大吉大利迎虎年，該下聽著个歌曲係大家來唱，聽忒過後乜也當想愛唱歌个咧。毋過咧，等等今日邀請个特別來賓啊，當特別又當無共樣个係麼儕呢？ 哦，接下來請到這兩位啊主播啊，吼，無簡單。所以呢，客家電視台啊，一開始就有个這主播，著。極有名个啊。來，請佢兜自我介紹一下，哎。 鄉親新年好，𠊎係主要新聞个主播向新月。 嘿。 好。 大家好，𠊎係客家新聞雜誌同暗夜新聞个易容。 哦，無簡單呢，你看你啊，靚細妹， 著。 87年呢， 報麼个啊，報7年，報講咩？ 報新聞啊，7年呢，也當久个時間呢。 哎，毋過咧，今晡日做麼邀請佢兜來上節目咧，有重要个事情摎鄉親講呢。 麼个事情？ 哎，因為𠊎等个易容係𠊎等客家新聞雜誌个製作人，聽講啊，做這隻節目吼，因為好貼心𠊎等鄉親个生活，所以逐擺會堵著當多个鄉親打電話來問問題个。奇怪个。 哎喲，有問過麼个？ 反應當好啊。 客家新聞雜誌因為已經做當長个時間，蓋長个時間呢，故所，蓋多鄉親就會固定就會看。啊，佢等都當然時常會打電話啊，也算傳真啊，會，有个人還會上部落格哦，會同𠊎留意見。啊，大家盡歡迎个就係有麼个好食个東西，𠊎等客家人蓋會食，係，有麼个好食个，大家如果有興趣，就會問講，愛哪有好買恁呢。 哎喲，恁當好个吼！故所上若个網站就知哦，麼个地方有好食个、好搞个地方。哎，感覺當神奇个吼。 係啊，所以這隻新聞節目其實做得講係當活潑，摎鄉親也有好好个互動。 哦，希望係恁呢。 真个，該你个節目呢？ 𠊎係最夜新聞，這最夜聽名係第一，一日當中最慢一則新聞，毋過也利用，因為最慢，所以提供大家最豐富、最完整个資訊。 真个，哎，當辛苦啊！嘿。聽人講啊，過年時節佢又無放假，嘿，一樣在報播新聞呢。 哎，做麼恁呢啦？ 全年無休啊，7-Eleven。 新月你講到你个最夜新聞又豐富又多元，聽講今年有無共个內容係無？ 這所以請𠊎等觀眾朋友自家來鎖定呢，因為從新年度開始吼，𠊎等有隻新个單元，安做News Keyword，哦，新聞關鍵字，所以講，𠊎等日常生活常常聽到新聞會報麼个UN啊、GDP啦、MV啊，英文字，當常，常常聽到，毋過其實你毋知佢完整个英文還有對照中文係麼个。 啊，神奇哦。 所以新聞關鍵字係詳細紹介，比如MV係music video，音樂錄影帶。最早个音樂錄影帶係幾時開始有个，還過從哪隻國家發起个，啊，臺灣有个幾時有个，這發展个狀態最新係仰般。所以透過這隻單元為大家詳細紹介，你在新聞當中常常聽到幾隻較熱門个關鍵字。 哎，較有神奇哦，佢當多都是簡寫，MV啊，你看OL係麼个意思啊？ 哎，Office Lady， 你看， 老師 哎，YMCA， YMCA。 哎，其實新月講个無毋著，因為到這隻單元哦，哎，鄉親朋友看電視个時節係會多好多个關鍵个字。 所以愛記得吼，逐暗晡10點到11點，鎖定最夜新聞哦，得到還較多个資訊。 哎，客家新聞雜誌來講一 下。哦，一定愛講哦，𠊎等播出个時間其實非常多哈。第一擺播出个係逐禮拜六个暗晡頭9點，大家愛記得收看。還有幾多重播个時間，你毋使記得，禮拜六个暗晡頭9點記得收看咯。 恁樣係著个。 首播一定愛看到啊，重播嘛做得看一下。 毋過講恁多吼，感覺當像當嚴肅吼，主播報新聞當像當嚴肅。其實新年今晡日帶來 阿哥，新年一定愛帶來特別个節目啊，無事啊做得無來上恁呢个節目啊。著。今晡日有特別个節目無？ 有，毋過在這位先摎小鍾哥講一下實力。 仰般講？ 哎，你講小鍾哥吼，對綜藝節目一個，毋單淨係該舞跳到恁讚，歌會唱到恁好，著，著，著。同時佢上節目有一點當重要係麼个？變奇術啊！ Magic。 毋過，歹勢哈，小鍾哥，今晡日𠊎來踢館。 哎，踢館哦。 PK啊。 無問題。 嘿。歹勢哈， 放若老虎過來。 仰般做咧？ 虎年啊，你放虎過來吼。 好，放虎過來。 這下，這係大家公認个搞牌嘛，這係工作人員正買轉來新个，所以𠊎拆開來很麻煩，來。 好，𠊎就拿麥克風。 主理做主理。 因為吼，為了愛表示公正，新拆个牌，𠊎毋會停動。來， 打開來，係啊。 檢驗一下，莫講𠊎拿來牌係假个。來，𠊎來啊。 嘿，小鍾哥來檢查看看，係毋係真實个新牌。 嘿， 哇，牌囉哦。 無問題。 無問題哈。 這下，因為這係新个牌吼，𠊎等講新个牌吼，幾隻東西拿出來。 哦。幾牌係無？ 幾牌係啊？ 幾牌吼。 呀，無忒佢，無咧。 無咧。 新个牌為著公正吼，這下開始𠊎動嘴。 好。 麻煩小鍾哥， 好。 動你个手為𠊎完成這項技術。 無問題。 以示公正。 好， 好嗎？ 你有買？ 一副牌仔裡講有幾多種花生？ 四種。 著。 麻煩小鍾哥，你啊先將這副牌仔大體拿一半到隔壁去。一半哦，大體哦。 好。 有四種，所以𫣆總共愛分做四袋，這下這個拿一半到脣頭來。大體哦。 拿過來。 這個拿一半到脣頭來。 好。拿過來。 觀眾朋友，因為這下開始吼，係涉及非常複雜个數學个運算。 哎喲。 所以大家个精神哦，愛專注到牌仔頂背。 好，無問題。 開始咧吼，這下新个牌仔無人動過吼。麻煩小鍾哥，這下，這位，拿兩張過來。 拿。 莫看哦。 兩張， 係，第一張過來。 哦，一張過來了，係啊。 過拿一張，先放一張。 過拿一張，一張，放過來。 好，拿兩張過來了。麻煩將這貼貼上去，規隻完整貼上去。 貼上來。 這過拿一張過來。 一張過來。 好，這個貼上去。 貼上去，這位。 係。 好。 麻煩哦，當亂哦。這下，這拿一張過來。 拿一張過來。 這拿一張過來。 哦喲，恁亂哦。 係啊。 做麼？麼个事情？ 無事情。 程序錯誤了嗎？ 你莫緊張。過拿一張轉去。 轉好了。 係，這下考大家了。這下到這隻程度，你愛進行一隻當重要个關鍵。 麼个？ 兩隻對換。歸貼對換，位仔對換。 換過來啊。這意義在哪位？無麼意義吼。 𠊎亂講，等下你就會知意義在哪位。 好。 歸隻貼上來。 貼上來。 當複雜呢。 拿一張過來。 拿一張過來，恁會變到麼个時間？ 這下，觀眾朋友請看好哦。一儕拿一張，好無？來，你這無主持人拿一張。 先拿一張，莫看，莫看，莫看。 好，𠊎拿這張。 你拿第一張。 拿第一張。 𠊎拿一張。 𠊎拿這張。 好。 講到三个時節咯，大家共下打開來，好無？ 好。 來，一、二、三。耶！ 哎喲！哦，厲害呢！哇！厲害哦！ 恁複雜个事情有變哦。 哎喲，那會不會裡面全部都是H啊？ 沒有。 哎喲！ 真應該應該咯。 哎喲！ 哎喲！ 還是哈，𠊎先來小我實力哈，所以接下來係毋係你个PK愛繼續下去，你還敢繼續摎𠊎PK無？ 哎，𠊎媽媽喊𠊎吼。啊，哦，還厲害哦，你 係啊。 哎喲，蠻變个啊。 哦，𠊎就當驕傲呢，因為你係𠊎兜自家人吼，客家電視自家人。 感覺壓力大个吼。 哎，你做得進廣告咧，好無？哎。